বাড়ি আমার সিলেট, বাবা লন্ডনি। মাশাআল্লাহ, মাশাআল্লাহ। আসসালামু আলাইকুম ভাই বইনাইন, দেশ বিদেশ সবাই অকল। আমি আব্দুল্লাহ ভাই, আর আমার সাথে আইজকে মুত্তাসির, আপনার সেরা নায়ক, আইজকে শিল্পী পাইছো। আলহামদুলিল্লাহ, আইজকে আমরা আইছি আপনার ড্রিমল্যান্ড সিলেট ডিস্ট্রিক্টর মাঝে। আশা করি আপনারা সবাই আইজকে দেখবেন আমরার যে ড্রিমল্যান্ড একটা সেরা একটা অ্যামিউজমেন্ট পার্ক সিলেটর মাঝে, প্রায় 10 বছরর উপরে অনেক পুরান অইছে না কিতা ভাই? ভাইয়াইন যারা আছইন দেখলেন, 20 বছরও, বুঝলাউক্কা। আমরা আইতাম যে সময় আমরা ছোট থাকতে, মুত্তাসিরও বয়স থাকতে, মুত্তাসির তোমার বয়সটা কত? 12 বছর। 12 বছর। তা আমি এইরকম 12 বছর আইছি মুত্তাসির লগে। এখন মুত্তাসির তোমার, এখানো আইছলায় নি ড্রিমল্যান্ডও? জি, আরেকবার আইছি। আরেকবার আইছো নি? আচ্ছা, তে ভেরি গুড। তুমি আমরা কিতা কইলে? তুমি কইতে আর আইছলায় না। আচ্ছা, আইছো আরেকবার, দ্বিতীয়বার। আমার সাথে কোনো প্রবলেম নাই। আচ্ছা, তো আইজকে আমরা পরিবার আইছি, আমার বাড়ির সাথে, আমরার বাড়ির থাকি। আর অবশ্যই আইজকে শুক্রবারের দিন, আইজকে আমরা কিছু ছুটি লওয়া অইছে না, স্কুলর ছুটি, আমরার হামর ছুটি। আর অবশ্যই যারা আমরা আছি টুরিস্ট হিসাবে, অবশ্যই আইজকে আমরা জুম্মার বাদে আমরা এখানো আইছি কিছু ফান এনজয়মেন্ট হবার। আর অবশ্যই এখানো ওয়েদার একটু ঠান্ডা লাগে, বাট আসলে আমি মনে করি অত ঠান্ডা নাই, মানে মেঘ দিরা না, আর তুফানও দিরা না। বা কিন্তু আইজকে আমরা পার্কর মাঝে আমরা কিছু আমরা এনজয় করতাম পারমু দুই জাতর একটা পার্ক। আচ্ছা, যাই হোক, এখন আইউক্কা আমার লগে, আইজকে আমি আপনারে দেখাইমু যে আমরা এই পার্কর মাঝে কি কি জিনিস আছে। বাট অবশ্য এই পার্কো হামাইবার আগে একটা সিস্টেম একটা আছে, ও সিস্টেম আপনে বুঝতে অইবা যে ইটা এমলো আসলে একটা কাগজ লাগে হামাইবার জন্য, আর ইয়ে অবশ্যই একটা টিকিট। তো ও টিকিট আনতে একটা এই কাউন্টার থাকি আনানি লাগে। তো অবশ্য অনো কাউন্টারর মাঝে আপনে টিকিট কিনতা পারবায়ও। আর অনো অবশ্য একটা সেট প্রাইসও আছে। আমরা আসলে আমরা আগে টিকিটও কিনি লিছি। টিকিট আনতে আমি আপনারে দেখাইতাম পারমু। অনো টিকিটও একটা আছে অনো, একটা অনো দামও লেখা আছে অনো, 500 টেকা। তো 500 টেকাই টিকিট আপনে কিনতা পারবায়। যারা মনে করউক্কা যারা জোয়ান মানুষ থাকইন, অ্যাডাল্ট যারা হইন। আর অবশ্যই আপনার যদি বাচ্চা যদি থাকইন, তে বাচ্চার সাইজ যদি এই দাগর নিচ যদি থাকইন, তে ইনো কুনু টেকা দেওয়া লাগে না, না কিতা ভাইয়াইন? জি। আর যদি আপনার যদি আর বাচ্চা একটু উঁচা যদি থাকইন, আর 4 নম্বরর তলে যদি থাকইন, তারে কিছু দেওয়া লাগে, বাট 500 টেকা দেওয়া লাগে না, কত দেওয়া লাগে ভাইয়াইন? 400 টেকা দেওয়া লাগে। তো ভাই সাহেব, আমি আপনারে কিছু জিকাইতাম চাইমু যেনে, আপনে যেনে এইখানে যে কাউন্টার যেনে হরাইন, ইনো অনেক মানষে লাইন ধরে আইন আপনার কাউন্টারো। কুনু প্রবলেম অয়নি না, ইনো মানষে ভদ্র মানুষ আইয়া অনো লাইন ধরে টিকিট কিনইন না? না, এমনি নরমালি কুনু সমস্যা হয় না, সবে শৃঙ্খলাবদ্ধভাবে টিকিট কাটইন, টিকিট নেইন। এমনি আপনার ঈদে পরবে কিছু কিউ হয়, তখন একটু ইয়ে হয়। আর নাইলে সব স্বাভাবিকভাবে সুন্দরভাবে টিকিট কাটইন, টিকিট নেইন। Very good. আর আইজকে শুক্রবার দিন, আইজকে মানুষ আর একটু বেশি অইতে পারে। জি, আইজকে বন্ধর দিন, আইজকে একটু বেশি অইবো। ধন্যবাদ। তা আমরা আপনার পার্ক আজকে দেখিনু, অবশ্য আপনার টিকিট আমরা আপনার সাথে কিনছিলাম আগে। জি। আর অবশ্য যারা অসহায় মানুষ, তারার টিকিটর দাম তো আইজকে লইরায় না। না, জি, যারা অসহায়, এরা ইয়ে লওয়া না, যেমন ডিসেবল মানুষ আমরা। ডিসেবল যারা। জি, জি, জি। ওকে, thank you. ধন্যবাদ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আপনার নাম? সরি। দারা মিয়া। দারা মিয়া, না? জি। দারা মিয়া, ওকে, যারা একটা চাক্কুর লাখান দারা যারা থাকে। দারা মিয়া, ধন্যবাদ। তো দারা মিয়া বলছিল যেন, আর আমিও বলছিলাম যে সিস্টেম একটা আছে টিকিটও কিনা, আর অনেক একটা সুন্দর জিনিস, যারা ডিসেবল মানুষ, আমরা বাংলা আমি উত্তরখানতে জানলাম না, বাট যারা বেবুতা আমিও বুঝি, তারার কুনু টিকিটর দেওয়া লাগে না, পয়সা দেওয়া লাগে না। বাট যারা অ্যাডাল্ট মানুষ, অবশ্যই তারা একটা ফিস দেওয়া লাগে। যেলা আমি টিকিটও দেখাইছি। আচ্ছা, আইউক্কা। আর আমাদের একটা বিশাল একটা পার্কিং আছে, পার্কিং। আচ্ছা, ওই ভাই যেন বলছিলা ভাই যে আপনার এখানে ড্রিমল্যান্ড অবশ্যই না পার্কিংও জাগাও আছে, নো? বিশাল বড়। ওবায়দি, জুবাইদুল, ওবায়দি যুন ক্যামেরা যুন দেখাও, তে দেখবায় যেনে অনেক বিভিন্ন গাড়ি আছইন, আর কোচটারও আছইন, মানষে আইরা পিকনিক হওয়ার লাগি আইরাও। আর অবশ্য বাইকর পার্কিংও আছইন। আর অনো উপরেদি যুন দেখাউক্কা, জুবাইদুল, অনেকটা ক্যাসেলর একটা স্টেশন আছইন উপরে। তো ওখানে সকল আসলে অনো জাগাখানতা বালা আছইন। এই ড্রিমল্যান্ড আপনে অবশ্য যারা গেছইন, জানতা পারবায় যেনে ইগুলো জকিগঞ্জ রাস্তার আর 250 রোড অফ এক ছোট এক রাস্তা ওবায়দি আইন, এই ড্রিমল্যান্ড মিউজিয়াম পার্ক। তো আইউক্কা, আমরা এখন আমরা সিকিউরিটির মাঝে যাইমুগি। আর আমরার হাতো তিনটা টিকিট আছইন। আর অবশ্য আমার পরিবার আইজকে আইছইন, তারা হামাই গেছইন, বাট আমরা টিকিট লই আমরা হামাইমু। তা আউক্কা, আছইন। সো অনেকটা সিস্টেম আছে, একটা সিরিয়াল একটা সিস্টেম আছে না এখানো হামাইবার। এনে কুনু সাইডে দি আর কেউ ঢুকতে পারার সম্ভব নাই। সো, আসসালামু আলাইকুম। আমরার তিন টিকিট আছইন আপনার সাথে। জি। সেলিম ভাই, ধন্যবাদ। তো সেলিম ভাই, সিকিউরিটি যারা আছইন, তারা অবশ্যই টিকিট খান চেক করবা। চেক করিয়া সিল মারিয়া আমরার সাথে হিব্বা দিলাইবা। সো, তো দর্শক ভাই বইনাইন, এখন আমরা ড্রিমল্যান্ডর গেটে এখন আইছিও। আমার সাথে আছইন মুত্তাসির ভাই। মুত্তাসির ভাই, তুমার আইজকে কিলা মনো লাগের? জি, খুব ভালা লাগের। তুমি তো ভালা গানও গাইছো। জি। আর গাইবায় নি? না, পরে হুনমু নে, না কিতা? আচ্ছা। আচ্ছা, তো ধন্যবাদ ভাই, thank you Selim ভাই। তো দর্শক ভাই বইনাইন, আপনারা আইজকে দেখছো যে আমরা হামাইছি পার্কর মাঝে, আর অবশ্য অনেক মানুষ আইজকে আছইন অউ পার্কর মাঝে। এখানো দেখতা পারবায় না, হামাইলা আপনার ডাইন সাইডে একটা পায়খানা জাগা আছে। আর আমরা আইজকে কিছু ঘুরে যাইমু, দেখিলিমু পার্কটা আইজকে সুন্দর করি। আর আউক্কা একটু রুশে জুবাইদুল, আমরা কিছু রুশে একটু আটতে আটতে যাই, এখানে কুনু সমস্যা অইতো নায়। আর দেখতা পারবায় মুত্তাসিরাও। তো আইজকে যেন আমরা আছি অউ পার্কর মাঝে, অউ দেখউক্কা, আমরা যদি অনো যদি আমরা চাই, তে দেখতাম পারমু যেন মানষে যেন এখানো কত সুন্দর সুন্দর জাগাইন আছে, অত সুন্দর সুন্দর ফুলর গাছর, গুয়া গাছ উবাইদিও দেখা যায়। আর অনো মানষে তো অনো পিকচার লইতে পারে পানির ফোয়ারার সামনে। আর অবশ্য আমরা যদি উবাইদি আটতে যদি যাই, তা আমরা দেখতাম পারমু অনো একটা নদী লাখান একটা জাগা এখানো আছেও। আর অবশ্য একটা দুই জাতর টিকিট আছে এই পার্কর মাঝে। একটা টিকিট তুমি কিনতা পারবায়, আর দুইটা জিনিসর পার্কর মাঝে দুইটা একটা জিনিস আছে দেখানি পারবায়। তো একটা আছে dry park, dry park মানে তুমি এখানো ভিজতা পারতায় নায়। আর ড্রাই পার্কর মাঝে তুমি রাইডো উপরে উঠতা পারবায়। আর আসলে আমরা সিলেটর লাগি অনেক ভালা আমি মনো করি, কেনে ইটা মনো অইলো তুমি, আপনে আসলে জিনিস আপনে বাজার থাকি কিনতা পারবায়, দোকান থাকি কিনতা পারবায়, বাট আসলে একটা এক্সপিরিয়েন্স, একবার যেন একটা স্মৃতি মনো যেন থাকইন, ইটা একটা আসলে কিনতা, ইলা কিনি নিলে মনো করো তুমার জীবন লগে সকল সময় থাকবা। বাট একটা জিনিস তুমি একটা মাল সামান যদি কিনো, তো মনো অইলো আপনে কিনিয়া ফালাইতা পারবায়, ভুলিতে পারবায়, ভাঙতেও পারে। বাট তুমি যদি একটা এক্সপিরিয়েন্স কিনতা পারো, তা আপনে অবশ্য লগে থাকবো জীবনর লাগি। তো অনো দেখতা পারবায় যেন অনো একটা রাইড একটা আছে ন, অনো রাইড, এখন হ্যাঁ ঢুকছইন না, বাট অবশ্য মানষে ঢুকইন। এখন তো আপনার ঘড়ি অইছে, লোকাল টাইম অইছে 3:30, আর এনে আস্তে আস্তে মানুষ আর আইবা এনজয় করার লাগি। তো অনেকটা দেখবায় যেন অউ বাইরে একটা দোকানও আছে, অউ দোকানর মাঝে যেন একটা বিভিন্ন জিনিস এখনো কিনাল যায়। সো, ভাই আছইন দোকানর মাঝে, বিজনেস করা ভালা। আর এখানো আমার এক নম্বর আমার খেলনার জিনিস, আমি মনে করি আমার সবচেয়ে এই বাম্পার কার আমার অনেক ভালো লাগে। তো অনো দেখতা পারবায় 3-4 মিনিট লাগি, মনে হয় 5 মিনিট লাগি অলা এই রিঙ্গর মাঝে, গুলমুল মাঝে অনো খেলা অয়। মানে গাড়িটা অবশ্য আমরা তো লাইসেন্স থাকইন না, আর অবভিয়াসলি রাস্তা যেন অনেক সমস্যা থাকইন চালানি, ফুল টাইম তো লাগি অবভিয়াসলি। বা এখানো দেখতা পারবায় অনেক ফুল টাইম গাড়ি চালাইরা। তো আমরা অনো ফাল মারি উঠি, উঠো, অনো দেখতা পারবায়, আইও, উঠিয়া দেখাইলাও। আমরা বাম্পার কারে যেন মানষে খেলরা, বাম্পার কার আমরা সিলেটর মাঝে এক bumper car park, এই ড্রিমল্যান্ডর মাঝে অনেক ভালা মনে করি। তো অবশ্য আমরার টিকিট দিয়া, আমি টিকিট খান হিব্বা দেখাই, আমরার টিকিট দিয়া যেনে আমরা অবশ্য আমরা খেলতাম পারমু ও ড্রিমল্যান্ডর পার্কর মাঝে। ও বাম্পার কার আছে, আরো বিভিন্ন খেলনা আছে, অবশ্য আমরা এটা আপনারে দেখাইতাম চাইমু। তো অবশ্য আর আমরা খালি বাম্পার কার নাই, বিভিন্ন এখন দেখবার জিনিসও আছে ন। আর অনো দেখতা পারবায় ন, pirate park, pirate park. তো অনো আর কি এখন চলত নাই, বাট এখান যে সময় শুরু অইলে তো একটা ভিতরে হামাই ঘুরতে পারবায়, অনেক ভালো সুন্দর জিনিস। ওকে, তা আইওকা আমার সাথে, আমরা ড্রিমল্যান্ড ভালো করে আজকে দেখাইতে চাইমু। মুতাসির, তুমি আজকে গাড়ির মাঝে উঠতে চাইবায় নি? ও, ভেরি গুড মুতাসির। আর দর্শক ভাই বইনাইন, আসলে আজকে গরম বেশি নাই, বাট অবশ্যই সময় গরম বেশি থাকইন, তো এনে দেখতে পারবায় যে এনে একটা ওয়াটার পার্ক আছে, এই ওয়াটার পার্কের মাঝে অনেক মানুষ থাকইন। আর শুধু খালি এটা আওয়াজর জিনিস নায়, অনেক কিছু রিল্যাক্সও করা যায়। আমরা যদি ওবায়দি আইয়া যদি দেখাই, ও পানির মাঝে, ও পানির ভিতরে দেখতে পারবায় যেন মাইনষে নৌকা লইয়া, নৌকা লইয়া দেখতে পারবায় যেন এনে কিছু বাউদি, বা ইটা ডান্ডা কিতা ডাকইন জুবাইদুল? দেও, দেও নায় নি? না, না। ইটা কিতা ডাকইন? ইটা বাঁশ দি যেন লড়রা, দেওয়া। বইটা, আচ্ছা, বইটা, দেওয়া কইলিলাম, ভাতর দেওয়া। তো বইটা দি ঠেলা মারিয়া যাওয়া যায়। তারপরেও ফাউদিও সাইকেল লাখান একটা মোটর আছে, চইন লাগাইন সিস্টেম, এইটা দি চালা করা যায়। তো দর্শক ভাই বইন, এনে দেখছো, এনে অনেক সুন্দর, সেই একটা জিনিস, অনেক সুন্দর। আর আমরা অনেক এই পার্কর মাঝখানো অনেকটা ও পানি, তো ও পানির মাঝে নৌকা তিন চাইরটা আরো আছে নো, আমি মনে করি। এটা টিকিট কিনি নিলে আর কোনো টেকা দেওয়া লাগে না, যতক্ষণ আমার জানা মতন আছইন, এখানে খেলতা পারবায় আর এনজয় করা যাইবা। তো আমরা এখন আমরা ও পুল উপরে যাইমু, পুল উপরে থাকি গিয়া যাইমু পার্কর মাঝখানোটা। তো মাঝখানো আমরা দেখতে পারমু যেনে মাঝখানো যেনে একটা কিছু রিল্যাক্স এনজয় করার জিনিস। তো দেখতে পারবায় যেনে। সালাম আলাইকুম ভাইয়াইন, ভালা আছইন নি? আমরা সিলেট to London Facebook page থাকি আমরা লাইভ এখন শুরু করছি। ভাই, আপনার নাম? আমার নাম ইমরান। ইমরান। ইমরান ভাই, আপনি এখানে আইছইন নি আরবার, না আপনি প্রথমবার আইছইন এখানো? আরো একবার আসছি। আচ্ছা, কিলা মনো লাগে আপনার এখানো? ভালোই লাগে, খারাপ লাগে না। আমাগো বাড়ি বরিশাল তো। আচ্ছা, আচ্ছা। বুঝছেন? Very nice. তো বরিশাল থাকি আপনি সিলেট যেন আইছইন, আপনার ড্রিমল্যান্ড পার্কের মাঝে, আপনি মনে করেন এখানে কিছু রিল্যাক্স করা যায় নি? না, অনেক বিনোদন আছে, অনেক কাজ বাজ করার ভিতরে একটু আনন্দ দরকার, অনেক সুন্দর। আজকে শুক্রবার তো আপনি এনজয় কররায়। জি। অবশ্যই। তো ধন্যবাদ ভাই, খুশি হইলাম আপনি কিছু কথা বলছেন। ওকে। আমরা সিলেট টু লন্ডন পেজের মাঝে। ধন্যবাদ, thank you. তো ভাই, আপনি তো ক্যামেরা লই আপনি যে তুলরায় বন্ধুর সাথে। বন্ধুর সাথে। Very good, very good. তো আমরাও আইছি এনজয় করার লাগিও। আপনি তো অবশ্যই আপনার ক্যামেরা লই আপনি কিছু যতক্ষণ আপনি এনজয় করতে পারো আপনি করবায়, বা আপনি অবশ্যই ভাইর সাথে তুমি সুন্দর ছবিও তুলবায় আজকে। হ্যাঁ, হ্যাঁ। ধন্যবাদ ভাই, আপনার নাম? আমার নাম শামীম। শামীম, শামীম ভাই। So very nice. আমি আসছি ঢাকা নারায়ণগঞ্জ থেকে। ঢাকা ইউনিভার্সিটি থেকে? হ্যাঁ, নারায়ণগঞ্জ থেকে। ওনার বন্ধুর সাথে মিট করতে আসছি, তো আচ্ছা, আচ্ছা। দুইজন বন্ধু একসাথে। আর আপনি বরিশাল থাকেন নি না? না, আমি থাকি নারায়ণগঞ্জে। ও না, সরি, নারায়ণগঞ্জ। ওটা হ্যাঁ। নারায়ণগঞ্জ কোথায় পড়ছেন? নারায়ণগঞ্জ চাষারা। আচ্ছা, সরি, আমি পুরা এলাকাখান তো জানার মতন নাই, বাট বরিশাল থাকি বেশি দূরে আছে নি না কাছে আছে? মোটামুটি দূরে। আচ্ছা, আচ্ছা, তো খুলনা সাইডে নি না? হ্যাঁ, খুলনা সাইডে, খুলনা সাইডে। আচ্ছা, আচ্ছা, তো আমরা পশ্চিম সাইডে মুখে আছে, হ্যাঁ। দেশের পশ্চিম সাইডে। জি, জি। অনেক এক, আসলে দেশের এক কোণা থাকি আরক কোণা, মনে করো। Very good. তো অনেক জার্নি করে আইছে, আপনি এনজয় করউক্কা। হ্যাঁ, ওকে, ওকে, ঠিক আছে। তো দেখা অইবো। Thank you. দর্শক ভাই বইনাইন, আজকে দেখছো যেন আমরা ভাইয়াইন যেন এখানে বিভিন্ন জাগা থাকি আইরা, আমরা বাংলাদেশর পশ্চিম সাইড থাকি আইরা, যে বরিশাল থাকি আইরা, আরো দূর থাকি আইরা, খুলনা সাইড থাকিও আইরা, তো তারা আজকে সিলেটর মাঝে এক পার্কের মাঝে মনে করউক্কা এনজয় করার সেই একটা জিনিস করার, এক্সপিরিয়েন্স লওয়ার জন্য। তো আমরা তলে আস্তে আস্তে আই। আমার সাথে আজকে আছেন আমার ক্যামেরাম্যান জোবাইদুর রহমান, আর অবশ্যই আমার ছোট বন্ধু মুত্তাসির আজকে আছেন, আজকে ছুটি স্কুল থাকি অবশ্যই। আর দেখবায়নে পরে মুত্তাসিরর স্কুলর লগে আমি কিলা, আমরা লেখাপড়া হান্তা আমরা শিখি কিলা ইনশাআল্লাহ। তো নিয়ত আছে করার। তো ওবায়দি যেন দেখউক্কা, অনো একটা আছে একটা merry go round. ও মেরি গো রাউন্ডর মাঝে অবশ্যই এনে কিছু ধীরে ধীরে উঠল যায়, আর এনজয় করা যায়। এখন আমি মনে করি মহিলা তার এইটা ভিতরে ঢুকরা। আর অবশ্যই ও পার্কর মাঝে, পানির মাঝে আছে অন্য মানুষ, নৌকা দি চালাইরা, আর নৌকা দি চালাইয়া তারা এনজয়ও কররা, ফ্যামিলি যাইরা, দেওয়া দি নৌকা চালাইরা, তারপরেও ফাউদি কিছু এক সিস্টেম আছে চালানি নৌকাটা। তো আমরাও আইরাম পরে এইটার মাঝেও। তো আমরা একটু ব্রুশে জুনাই, আইউক্কা আমরা একটু দৌড় মারিয়া যাই তো নে। মানে এখন যাইমুগি ফানি পার্কর মাঝে। তা আইও, আইও, আমরা ফানি পার্কর মাঝে চলি। ফানি পার্কর মাঝে গেলে আমরা কিছু খাতে আইতাম পারো। ও মিয়া। Yes. হ্যাঁ, তুমি কিতা ভিজাইছো নি আজকে? তুমি কিতা, তো তোমার ঠান্ডা নু লাগি যাবো আজকে? No problem. It's okay. আচ্ছা, তো দর্শক ভাই বোন, আমরা স্বামী আজকে পাইছি আমার ওয়াটার পার্কর এন্ট্রান্সের সামনে। তে স্বামী আসলে ভিজা আইছইন। ছাত্রলীগ কিতা লাগি ইনো টানরায়? ছাত্রলীগ আইছে নি? তুমি, মাঠর ময়দানো। তুমি ওয়াটার পার্ক থাকি বারাই আইলা এখানে? অনেক সুন্দর লাগছে, বাট আপনারে আপ্যায়ন করার লাগি। ও, আচ্ছা, আচ্ছা। তে ঠিক আছে। Thank you, sir. তো এখানে ওয়াটার পার্কে আমরা হামাইছি, আমরা টিকিট আছে ন, ওয়াটার পার্ক আর ড্রাই পার্কর মাঝে টিকিট। তে এখন আমরা ভিতরে এখন হামাইছি security pass, security officer ফালাইয়া। জি ভাই সাহেব। আপনার অপেক্ষা করাম আমরা। ও আচ্ছা, ঢেউ ছাড়ানো লাগবে। ওকে, beautiful, thank you sir. জি, ওকে, তো দর্শক ভাই বোন, আজকে তুমি হামাইতে হয় ভাই। ওকে, ওকে, সো এখন ওয়াটার পার্কর মাঝে জিনিস আছইন, মুতাসির, তুমি চেঞ্জ অই যাও, ওকে? তুমি গিয়া চেঞ্জ অই আইও, তো তুমি খেলিবায়। ওকে, সো আমি মুতাসির এখন ফাটাইছি কাপড় বদলাইবার লাগি। এখন আমরা আসল জিনিসটা, সন্ধ্যার আগে একটা খেলনা, এখন অবশ্য আমরা চাইমু করার। তো এখন আমরা আইছি Dreamland water park wave পুল। তো এখন আসলে, এ মিয়া, তো পারে না, কুত্তারে একটু মায়া করিও। এটা তুমি সিলেট টু লন্ডন পেজে মাছ আর তুমি কুত্তারে ইলা করিও না, বুঝছো নি? ওকে, ওকে, no problem. ওকে, সো দর্শক ভাই বোন, তুমি দেখ পাইছে রে। এখন এখানে কেউ খালি না, আসলে ঠান্ডা দিনর মাঝে বেশি মানষে এই ওয়াটার পার্কর মাঝে ঢুকতে চাইরে না। ও দেখো আমার কাউসার ভাই, অনেক শীত। কাউসার, তুমি ঠান্ডা লাগছে? হামাও গা, হামাও। তোমার ঠান্ডা লাগি যাবো। তুমি কিছু লড়াচড়া করো, অত ঠান্ডা লাগতো নায়। ইয়া আল্লাহ, আমার কাউসার ভাই অনেক শীতে লাখান হাফের। ও তো, ভেরি গুড মিয়া। তো তারা আইরা নি? ওকে, ওকে। তো ওখানে আছে না, পুরুষ এক সাইড, মহিলা এক সাইড, মিলামিশ এক সময় অয়, বাট এটা কোনো হারামি কিছু হবে না এখানো। ওকে, তো দর্শক ভাই বোন নাই, কিছু বলিলাউক্কা। আমিও রেডি অইতাম চাইমু। শিওর। দর্শক শ্রোতা, আসসালামু আলাইকুম, আপনারা কেমন আছইন? আলহামদুলিল্লাহ, আমরা সিলেট টু লন্ডন পেজর মাঝে আইছি। আমার মোহাম্মদ আব্দুল্লাহ ভাই, মোহাম্মদ আব্দুল্লাহ ভাই। তো আমরা সিলেটর ঐতিহাসিক একটা পার্ক, নাম অইছে Dreamland water park. তো আমরা আইছি, বড় ভাই আমরারে লইয়া আইছইন, অনেক সুন্দর একটা ট্যুর অইছে। তে বর্তমানে যেখানো আমরা আইছি, এটা অইছে কক্সবাজারর মতন একটা জায়গা, মানে এখানোর মাঝে সমুদ্র সৈকতর মতন যে একটা ঢেউ উঠে, অনেক সুন্দর। আপনারা কিছুক্ষণের মধ্যে আপনারা দেখতে পারবা আমরা যে জায়গার মাঝে উপস্থিত অইছি, অনেক সুন্দর একটা জায়গা। তে আশা করি দেশ বিদেশর ভাই অকল যারা আছইন, সবাইরে আমন্ত্রণ করলাম। আমরার যে একটা সিলেটর মাঝে ঐতিহাসিক একটা ড্রিমল্যান্ড পার্ক আছে, আপনারা সবাই ওখানো আইবা, আইলে দেখবা অত সুন্দর একটা জায়গা, এমন ফেমাস জায়গা। আমার মনে হয় আর ইলা জায়গা পাইতায় নায়, সিলেটর মাঝে ও একটা ওয়াটার পার্ক আছে। ধন্যবাদ আপনারা সবাইরে। এখন আমরা একটু খেলা করমু। আমাদের সাথে আছইন আমার প্রিয় ভাগনা, আমার প্রিয় ভাগনা আলী আহমদ, অনেক সুন্দর। আমার লগে আছইন আমার সহপাঠী জুবাইদুর রহমান, ক্যামেরাম্যান আছলা। তো অনেক সুন্দর লাগে আসলে, ভাষা নাই আপনারারে বুঝাইবার, এত সুন্দর জায়গার মাঝে আমরা আইছি। আমরা একটু সামনে যাই। ওকে, এখন আমি যাইরাম, আপনারা দেখউক্কা, আপনারারে যে কইছিলাম কক্সবাজারর মতো অত সুন্দর একটা জায়গা, মানে বলার মতো নাই, বুঝছইন নি? মানে এত সুন্দর একটা ঢেউ। আমরা অলরেডি পানিত মনে হয় আটু পানিত আইছি, নেই নি? আচ্ছা, আচ্ছা, আচ্ছা। অউ দেখউক্কা, কিছুক্ষণের মধ্যেই ছাড়া অইবো। আচ্ছা, আমরার অনর মাঝে একজন শ্রদ্ধেয় ভাই আছইন, আমরা তানর লগে একটু কথা কই। ওকে। ভাই সাহেব, আপনি একটু সামনে আউক্কা। হ্যাঁ। আমরা আপনারার পার্ক সিলেট টু লন্ডন পেজো দেখাইরাম। সারা সিলেটর মাঝে একটা ওয়াটার পার্ক আছে, অনেক সুন্দর পার্ক। তে আপনি এখানো কতদিন থাকি আছইন? আরে ও ভাই, একটু যাও। নতুন আসছেন, আচ্ছা ঠিক আছে। এই দেখেন, কত সুন্দর ঢেউ, তুমি হনো যাও, কত সুন্দর ঢেউ চালু হয়ে গেছে। Wow, well done, well done, well done. দেখতেছেন নি? আরে, এত সুন্দর রিয়েল একটা পার্ক, আসলে এত সুন্দর একটা সুপার জায়গা, মানে বলার মতন না আপনাদেরকে। তো thank you very so much আমার শ্রদ্ধেয় বড় ভাই আব্দুল্লাহ ভাই, কিছুক্ষণের মধ্যে আমরার সামনে আইবা। একটু সিনারিটা দেখাও চাই। Wow, very nice একটা প্লেস। আপনারা যেন দেখতাছইন, ওয়াটার পার্কর একটা মেইন পয়েন্ট হইছে, ওটা হইছে মহিলা। এই সাইডে থাকবা মহিলা অকল, যে সাইড আছে এটা হইছে মহিলা অকল থাকবা, ও সাইড মহিলার। আর ও যে আমার সাইড, আমার সামনে একটা সাইড আছে, এই সাইডর নাম হইছে পুরুষ, ওখানে পুরুষ অকল থাকবা। অনেক সুন্দর। আর কিতা কইতাম আপনারারে সিলেটি ভাষায়, মানে এত সুন্দর একটা গান, অসম একটা গান ছাড়ছইন, মানে যার নাম হইছে ডিজে। আসলে আমার খুব ভালা লাগে। তো আপনারা সকলে দাওয়াত রইল, সবরে তো মানে সম্ভব নায়, আবার ইনভাইট করলাম আপনারারে, অনেক ভালা লাগে। বাগনা, তোমার ফিলিংস কিলা? একটু কইবায় নি? Happy, happy. Happy নি? Thank you very so much. Wow, আমি একটু মাঝখানে যাই। ওয়াও, রিয়েল একটা ঢেউ। কোন সময় আমার বাসায় যাবো। ও মাই গো মাই, বঙ্গোপসাগর নি ফালাই দে। দর্শক শ্রোতা, আপনাদেরকে ধন্যবাদ। আপনাদেরকে অনেক কষ্ট দিয়েছি। আমার লাইভে যারা জয়েন করেছেন, আপনাদের সবাইকে অনেক অনেক ধন্যবাদ। দেশ বিদেশের ভাইদেরকে অনেক ধন্যবাদ। আশা করব আপনারা সিলেটে যদি আসেন, তাহলে এই যে ড্রিমল্যান্ডের ইকো পার্কটা আছে, ওয়াটার পার্ক, আপনারা এখানে আসবেন। অনেক সুন্দর একটা জায়গা, আমাদের দেখার মতন জায়গা। যা এই ড্রিমল্যান্ডের পার্কের মালিককে অনেক ধন্যবাদ জানাই, যিনি এই পার্কটা করেছেন, ওনাকে ধন্যবাদ জানাই, মানে সুন্দর একটা প্লেস দেওয়ার জন্য আমাদের। আমাদের সামনে চলে আসেন সিলেট লন্ডন টু পেজের সুনামধন্য ভাই আব্দুল্লাহ ভাই। আব্দুল্লাহ ভাই এখন আসছে আমাদের সামনে। ধন্যবাদ, আমি বিদায় নিচ্ছি। Thank you very much. দর্শক ভাই বইনাইন, এখন আমি প্যান্ট বদলাই আইছি, হাফ প্যান্ট পিন্দে আইরাম। এখন পানির মাঝে ঢুকতাম অইবো রে ভাই। ঠান্ডা রে ভাই। ও যে ঠান্ডা, কিতা করা যাইবো? আল্লাহ, কোনো যাওয়া লাগবো। অবশ্য আমি অত ঠান্ডা যাইতাম নায়, কেন আমার আর তো মাইকটা ভিজতাম পারতো নায়। অবশ্য অত দেখো কা, আমরা আজকে ঢেউ, ঢেউ, খালি আমি আর আমার সোহাগ ভাই আজকে, আর আমার ক্যামেরাম্যান এখন তৈবুর বাগনা ধরছইন। আজকে আমরা কিছু ভিজতাম অইবো। আর অবশ্য বেশি বেশি ঢেউর মাঝে হামাইতাম চাইমু। তুমি দেখতা পারবায়। সোহামিয়া, আমি গিয়া ডুব দিলাই। ও, শিওর। আমরা আব্দুল্লাহ ভাই। বেশি ঠান্ডা করিও না। ওকে, ওকে। তুমি মাতি দাও, আমি ওকে। আমরা আব্দুল্লাহ ভাই এখন বর্তমানে ড্রিমল্যান্ডর ইকো পার্কও যাইরা, যেখানোর কক্সবাজার মতন যেখানো ঢেউ হয়, ও জাগার মাঝে যাইরা। আপনারা দেখউক্কা সকলে। ও party, come on, come on, come on, সবাই কামন। অনেক সুন্দর একটা জায়গা। ওকে, অনেক সুন্দর জায়গা। জবাইদুর, কামন। অনেক সুন্দর। আপনারা দেখউক্কা, আমরা সিলেট টু লন্ডন পেজর শ্রদ্ধেয় বড় ভাই আব্দুল্লাহ ভাই এখন গেছইন। ওকে, দেখো অনেক সুন্দর। আলী আহমদ, আমরা আব্দুল্লাহ ভাইরে একটু ফোকাস দাও। ওয়াও, অনেক সুন্দর একটা জায়গা। সাবাস। হ্যাঁ, দেখউক্কা আমরা আব্দুল্লাহ ভাই কত সুন্দর জায়গার মাঝে গেছইন, হ্যাঁ, অনেক সুন্দর একটা জায়গা। আমার মনে হয় আব্দুল্লাহ ভাই এখন একটু জাম্প দিবা, আশা করা যায়। অয়, অয়, শিওর, এখন আব্দুল্লাহ ভাই গেছইন একটা জাম্প দেওয়ার লাগি। হ্যাঁ, ওয়াও, একটা সুন্দর জায়গা। Jump, come on. আর যাইও না, ওদিকে মেশিন আছে। ওকে, thank you. হ্যাঁ, অনেক সুন্দর, ভেরি নাইস। আব্দুল্লাহ ভাই এত কষ্ট ঠান্ডার মাঝে দর্শক অকলতরে দেখাইবার লাগি, মানে অনেক কষ্ট করিয়া তাইন আইছইন লন্ডন থাকি, আইয়া আমরার সিলেট টু লন্ডন পেজর মাঝে Dreamland water park সুন্দর লাগের আমরার গেছে। আর বিশেষ করে যে ইয়েটা সম্ভবত আসলে কিচ্ছু বলার, সিলেটি ভাষায় মাতরাম। আর আমি এত সুন্দর একটা জাম্প দিছইন, আপনারা দেখউক্কা, ওয়াও, নাইস একটা জাম্প। ওয়াও, ওরে, দেখরানি বঙ্গোপসাগরর লাখান ঢেউ। দেখরায়নি অত। দেখো, আমরা আব্দুল্লাহ ভাই অনেক সুন্দর মাঝখানো গেছইন। তুমি মাঝখানো যাও বা, মতসির। Wow, well done. আপনে লামউক্কা তে। ওয়াও, সুন্দর একটা জাম্প দিরা আমরার কাউসার। ওয়েল ডান, সুন্দর একটা জাম্প। আমার আব্দুল্লাহ ভাই, আব্দুল্লাহ ভাই, আপনার ফিলিংস কিলা? Thank you. হয়, হয়। Very nice. Very nice. আমরার ক্যামেরাম্যান। আচ্ছা, thank you. এখন আমি ইয়ে থাকি বিদায় নিরাম। আমার সহপাঠী মোহাম্মদ জহিদুর রহমান আপনার সামনে কিছু কইবা। ভাই, আপনে তো, আমি একটু জাম্প দেই। দর্শক ভাই বইনাইন, এই ঢেউর মাঝে একটা সমস্যা আছে, মেশিনর বেশি কান্দাত, ঢেউ মেশিনর বেশি কান্দাত গেলে আসলে ঢেউ আপনারে নিতো কি পারবো, সামনে নিতে পারবো, অবশ্য পিছু নিতে পারবো। তো আসলে যাওয়ার ঠিক নাই। এখন আমরা নিজেও, আমি আর মাত্র দুই তিনজন বন্ধু আছে আর এখানো। আমি কিছু সুযোগ পাইছি, বা আসলে অনেক রিস্ক লই আইরাম। ও যেন ফাল মারি যেন পড়ছি, এইটাও রিস্ক। এটা অনেক মানষে পাও আছাড় খাইছইন এখানো। তো যাই হোক, আজকে কিছু দেখবো, আজকে আপনে দেখছিলেন আমরা ওয়াটার পুলর পার্কর মাঝে আছি। আর এখন আমরা কিছু, আমরা হোল সাইডে কিছু দেখি নাই, অবশ্যই যাইছি ওয়াটার পার্কর মাঝে, আমরা কিছু এনজয় করতে পারবো। আর এখানে আমরা দেখাই দিতে পারবো যেন কি কি জিনিস আছে এই ওয়াটার পার্কর মাঝে ড্রিমল্যান্ডর সাথে। তো আইউক্কা, জুবাইদুল তো হইলো তুমি। তো আমরা কিছু বিষয় জানি, অবশ্য দেখাই যেন অনেক সিকিউরিটি আছে ন, সিকিউরিটি আমরা পথ দিরা, রিস্ক লইতে নাই। কেন বিভিন্ন মানুষ আইরা, আসলে আমরার দেশর মাঝে বিভিন্ন মানুষ হাতরানিও চিনইন না, তখন একটু রিস্ক আছে না কিতা সোয়া? Yes, sure. তো দর্শক ভাই বইন, আইউক্কা আমরা main park, water park আমরা দেখিলাই। আমি জানলাম না আসলে ছাড়িয়া দিতে পারবো নি না, না। এখানে আজকে ঠান্ডা দিনর মাঝে বেশি মানুষ এখানে নাই, বাট আমরা লাগি আগে কিছু ছাড়িয়া দিছইন না নি ভাই? হ্যাঁ, শিওর, শিওর। তুমি কোনটার মাঝে উঠছিলাই? আমি অলরেডি সব টিন টেস্ট করি লিছি, এখন আপনার আমন্ত্রণে আপনার সুযোগ করি আমরা আর একবার আপনার লগে টেস্ট করি লিমু। তো অনেক ভালা লাগবো। আপনে হইছেন আমরা ও উঠা দি চালাইতা নিতে পারবা, আর কি উপরে থাকি। তুমি যাও না। তো দেখতে পারবায় আমার বন্ধু যে দেনে তারা কিছু খেলি লিবা। যদি সুযোগ যদি মেলে, তো অবশ্যই খেলবা। আর তারপরেও ওয়াটার পার্কর মাঝে কাপড় বদলানির ব্যবস্থা করা জিনিস আছে ন। ওখানে দেখবেন ওরা changing room, changing room এখানো আছইন যেনে, যে অনো মহিলা আর পুরুষ মানুষর চেঞ্জিং রুম এখানে আছইন। আর পিছনে লকারও আছে ন, লকারও আছে ন। লকার মাঝে আপনার জিনিসপত্র থওয়া যায়, আর একটা চাবি, একটা লকার হায়ে করা যায়। আসসালামু আলাইকুম। তো ও লকার মাঝে বারাটি করা যায়, মাত্র রেট এখন 30 টাকা। আর আজকে আমার কাপড়ও আছিলাম মনে নাই, ফিন্নত আমি চেঞ্জিং কাপড় লইছি, হাফ প্যান্ট আমার রিজার্ভ, বারাটি ফিন্দা নিলাম আজকে। আর একটা টাওয়েলর ব্যবস্থা করিয়া দিছইন। তো এখন আমার স্বামী ভাই এখন এখানে মাথাত উপরে উঠি গেছইন উপরে। আর আমরা এখন দেখাই নিমু সবাইরে। এখন লামিয়া আইবা, আমি একটু রুশো আই। আইউক্কা। দর্শক ভাই বইনাইন, এখন দেখতে পারবায় সোয়া আর কাউসার একদম উপরে গেছইন। এখন তারা আইবা, এখন আমি অনো লামি যাই। তো এখন সোয়া আইছে, আইও, আইও। ও দেখো গা, কিলা সুন্দর অইয়া আইরা পানির ভিতরে, এই যে স্পিডে। Wow, very good, very good. আইও তুমি। তো সোয়া কিলা, তুমি কিলা আইলা? অত রুশা আইলা কিলা? অনেক সুন্দর। স্পিড বোট লাখান। আর স্পিড বোট চেয়ে আরো স্পিড লাগে আমার কাছে, অনেক ভালা। আর মোহাম্মদ ভাই স্পিড পাইয়া আরো ভালা অইগেলা। No problem, no problem. আমি আর নাই। এখন কাউসার আইবা নি? ওকে, তো ঠিক আছে। আর অনে দেখতে পারবে একটা স্কাই ট্রেন চলের উপরেদি অইয়া। অনেক সুন্দর একটা জিনিসও এখানে উপরে। তো আসলে দর্শক ভাই বইনাইন, আজকে আমরা আপনারে দেখাইছি Dreamland water park আর মিউজিয়াম পার্কও, ও আপনার জকিগঞ্জ রোডর মাঝে, অফ হাইওয়ে 250, 250। এখানো আসলে আমার অনেক চাইল্ডহুডর মাঝে এখানো আইছি, অনেক সুন্দর মাঝে আমরা এনজয় করতাম পারছি। যে কোনো সময় আই, মেঘ হোক, গরম হোক, ঠান্ডা হোক, তারপরে একটা এনজয়মেন্ট করা যায়। আর আমরা ফান করে গেছি আজকে। তো ধন্যবাদ। আমি আব্দুল্লাহ ভাই আপনার সাথে আজকে আইছি অনেক দিন পরে, অনেক মাসও পরে। আর অবশ্যই আমি সিলেট টু লন্ডন পেজর মাঝে আছি। যতদিন আমি লাইভ করতাম পারি, শুরু করতাম পারি, সুযোগ যে সময় আমি পাই, অবশ্যই আমি সাথে আপনার লগে দেখাইতাম পারমু আপনার, আমরা, আমাদের সিলেট, আপনার সিলেট, তোমার বাংলা, আমার বাংলা। আমরা অবশ্যই এনজয় করমু। আজকে আমরা সিলেটর মাঝে আছি, আর অবশ্যই আপনে আমরার পেজর মাঝে ফলো করিও, লাইক করিও, এই ভিডিও হানতে শেয়ার করিও। আর দেখবায়নে আমরা টিমর মাঝে সিলেট to London team যে কোনো জাগা, যে কোনো দেশে যারা আমরা সিলেটি ভাইয়াইন আছইন, অবশ্যই আমরা আপনারে লাইভও দেখাইমু। আর অবশ্যই থাকউক্কা আমরার লগে, দেখবায়নে আমরা কই যাই আর কিতা করি। আর